기침엔 약식동원, 음식이 곧 약입니다. 배와 꿀, 생강과 마늘, 무와 양파, 귤과 유자처럼 기도 염증을 줄여주는 항염증 식품을 꼭 챙겨주세요. 음료는 따뜻하게 마시는 것이 기본입니다. 배숙과 생강차, 도라지차, 레몬 꿀물이 기도를 촉촉하게 지켜줍니다. 다만 꿀은 돌 전에는 금물입니다. 피해야 할 음식도 있습니다. 찬 음식과 음료, 인스턴트 식품, 과다한 유제품, 자극적인 음식은 기침을 악화시키니 치료하는 기간엔 되도록 줄여주시는 것이 좋습니다. 한방 대표 기침 명약은 배숙입니다. 배속을 판에 꿀을 넣고 쪄낸 배숙은 폐를 촉촉하게 하고 가래를 삭입니다. 도라지꽃차와 뿌리채소 수프도 좋습니다. 기침 유형별로 알맞은 한방차를 골라보세요. 감기 초기엔 생강대추차, 열성 기침엔 국화차, 가래 기침엔 묵꿀차, 마른 기침엔 백꿀차가 잘 어울립니다. 올바른 식이요법이 기침 치료를 완성합니다. 좋은 음식은 가까이 하고 나쁜 음식은 멀리하는 식탁의 작은 지혜가 회복을 돕는 무엇보다 좋은 약이 됩니다.